ప్రైజ్ ద లార్డ్. మన ప్రభును రక్షకుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో మీకు శుభములు. దేవుని ఆయన మన కొరకు చేసిన కార్యములన్నిటిని గురించి నిత్యము స్తుతించుచు ఆయన కీర్తిని గానము చేయుట మంచిది. ఆయన మన కొరకు చేసిన కార్యములను ఎన్నటికిని మర్చిపోక దావీదు చెప్పినట్లు, నా ప్రాణమా ఆయన చేసిన ఉపకారములలో దేనిని మరువకము అని చెప్పినట్లు మనమును చెప్పగలవారమై ఉండవలను. ఆయన మనకు చేసిన అతి ప్రాముఖ్యమైనటువంటి మేలులు ఏమనగా మన పాపములను క్షమించుట. రెండవది, ఎందరో ఈ లోకములో కాలగర్భములో గతించిపోయినను ఈ దినమున దేవుడు నిన్ను సజీవునిగా భూమి మీద ఉంచెను. ఇవి దేవుని ద్వారా మనకు ఉచితముగా అనుగ్రహించబడినవి. కనుక వాక్యం వినుచున్న ప్రియులరా, దేవుని కీర్తించుము, దేవుని ఘనపరచుము. ఆయన ఇచ్చిన రక్షణను బట్టి ఉత్సాహముతో ఆయన కీర్తిని గానము చేయము. దేవుని కృప నీకు తోడై ఉండునుగాక. ఆమేన్.